저희 옹달새 형은 그냥 척하면 척이에요, 진짜로. 뭐 물건 같은 거 사오고 이런 거는 유세윤. 그리고 요리하는 거 장동민. 그동안에 장작 패고 불 떼고 이런 거 이상무. 그럼. 에이, 이런 거 잘하지. 일단 처음에 이렇게 해서 옆에 깎는 거야. 이렇게 잘 타게. 그래서 딱. 씨, 큰일 났다. 오, 야, 됐다. 이게 젖어서 그런 거. 이거 씨. 으야! 이렇게 해서 석탄식으로 이렇게 작게 하는 거지. 이게 안 되냐? 그렇지. 맞지. 씨. 나도 한번 해볼래. 해봐. 좋다. 야. 잘했어. 저 한 번 더 해야 돼, 이거. 이런 거 잘 되겠다. 맞아. 그렇게 일부러 쪼개는 거야. 자, 이거 자꾸. 너 이렇게 못 패냐, 장작을? 해보세요, 형. 너 장작 깎냐? 봐봐. 해봐요. 야, 형은 노비 출신이잖아, 노비 출신. 야, 이렇게 얇은 데를 쳐내야 되니? 형이 다 야, 이런 장작이 어딨어? 깎아냈다니까? 오 됐어. 찍어 그대로. 그렇지. 아 좋아. 그렇지. 이렇게 해야지. 네. 오! 좋아. 이런 거 안 해도 되나요? 다 돼, 다. 너, 이 멍청아. 높네요. 너 장작을 다 이렇게 힘으로. 왜? 넌 힘으로밖에 못해. 왜 힘으로 하려고 그러냐, 이렇게 편한 거를. 이것도 돼요? 그럼. 이거 되나? 야, 형 노비 출신이야. 야. 이거 된다고? 야, 너는 야, 바보 같은 놈아. 이렇게 해야지. 이거 된다고? 그럼. 야, 이거 된다고? 야. 됐어. 야, 됐지? 그렇지. 야, 이거 이렇게 하는 거야. 그렇지? 야, 너 이거 봤어? 네. 이렇게. 알았어. 다 앞으로 장작은 이렇게 펴, 알았어? 알겠습니다.